Jaya Ramabula.
আর সুতে আলো ওই আমি লবে ওই বিহু করি বোধে জানি হমনি কুলি সদায় বিনমি
कुली सोरे बिनोनी निकाला है तू पानी हमानी आरा बीगू बीगू लगी से बीगू बीगू लगी से का ओए झूला माते या दोरे प्रखन्न होक हरि कोक माया कनी जान आपनार महिमा आपुनी बेखत करी जीवक करा परितान आतुरा भइल हरि विषय विकल करी उद्धार प्रभु शरण कमल
বোলে লাউ দিলে হেন্দালি জিকা দিলে জেং বছৰেকৰ বিহুতি তেনেকৈ ফুৰিব নিয়ম আপোনালোকক আনিব লাগিছিলে কাৰণে কন্দে তুলি আহিলে নিজ জ্যোতি পায়ে চলি এই জ্যোতি পায়ে মূল্য দিবলৈ গৃহস্থৰ শক্তি নাই বোলে কি দিব এটি গুৱা পান অৰিহণা এখনি বস্ত্ৰ দি গলাই বস্তা মানে গৃহস্থে সেৱা দিছে হে হেবাতে যেন প্ৰভু ভগৱন্ত তুষ্ট হবে লাগে জয় হৰি বোলা জয় জাম বোলা নাই মাজে মাজে লফা দালি দালি লাই মাজে মাজে লফা দালি দালি তার মাজত খুতরা তার মাজত খুতরা মোর চুলি গমান আশীর্বাদ করছো মোর চুলি গমান আশীর্বাদ করছো গৃহস্থর কুশলে তাক গৃহস্থর কুশলে তাক দে জয় হরি বোলা জয় ড্রামা বোলা হয়েছে।